চিকিৎসার থেকে শুরু করি পারিবারিক জীবন, সাংসারিক জীবন, রাষ্ট্রীয় জীবন এবং অবিবাহিত জীবন, স্বামীর ঘরর জীবন, তারা বিধবা জীবন, বয়স্ক জীবন কিভাবে অতিক্রম গরিবে, সূরা নেসার ভিতরে উল্লেখ গরি গিয়ে, সুবহানাল্লাহ। আল্লাহ মাইয়াফুয়াইন্তরে নারাজ অদে ইক্কে কি ন গরে। উগ্গা একজনর নামে দিয়ে রে, মরিয়মরে ফছন্দ লাইগ্যে আল্লাত্তু, মরিয়মর জীবন আদর্শ লই, জীবন বৃত্তান্ত লই উগ্গা সূরা দিয়ে, সূরা মরিয়ম। এরফরে সূরা যিবা দিয়ে, হনো মাইয়াফুয়া যাতে প্রশ্ন গরি ন ফারে, আঁরা কি আল্লার বন্দা নয় নে? আঁরা কি আল্লার উম্মত নয় নে? এরকম বউত মাইয়াফুয়া চাইলে প্রশ্ন গরি ন ফারে আল্লার হাছে। হুজুর, মরিয়মর নামে সূরা দিয়ে, আঁই রশিদা বেগম, আঁই হালেদা বেগম, আঁই কুলসুমা বেগম, আল্লার কি দোষ গইজ্জি, আঁর নামে আল্লাহ সূরা ন দে? এরকম চাইলে প্রশ্ন গরিত না, এতল্লা আল্লাহ সূরাতুন নেসা দিয়ে দে, এর ভিতরে সমস্ত নারী অলরে তুলি ধরি গিয়ে, সুবহানাল্লাহ। হনো নারী সূরা নেসার কি ন ফরে? বাদ ন ফরে। সূরা নেসার ভিতর অন্যান্য নারী অলর ইতিহাস। এরপর অনর নবী অলর ভিতর কিছু নবীর নামে সূরা আছে, আর কিছু নবীর নামে সূরা নাই। কিছু নবীর নামে কোরআনর আয়াত আছে, আর কিছু নবীর নামে কোরআনুল করিমর আয়াত নাই। কিন্তু নাই দে ইবা মানন ফরিবো, সুবহানাল্লাহ। আছে দে ইবারে মানন ফরিবো, নাই দে ইবারে অনত্তু কি গরন ফরিবো? মানন ফরিবো। নবীর নাম কোরআনর নাম আইস্যে তো 27 জন নবীর নাম। আর যারার নাম ন আইয়ে, ইতারারও অনত্তু মানন ফরিবো। ইতারারও কি গরন ফরিবো? মানন ফরিবো। মাননর নাম অইলদে ইমান। সুবহানাল্লাহ। মাননর নাম কি? ইমান। যেন নাকি, وما أنزل إليك وما أنزل من قبلك وبالآخرة هم يوقنون। যা বর্তমান, যা অতীত, ভবিষ্যৎ, প্রত্যেকটা কিছু মানি চলনার নাম অইলদে ইমান। আল্লাহ যা কিছু দের, গিয়ই, গুজরি গিয়ই, যেমন آمنت بالله وملائكته وكتبه ورسله واليوم الآخر। তাহলে ورسله, আঁরা যারা রসুলর উম্মত, আগে যারা রসুল দুনিয়াত্তু গুজরি গিয়ে, এইনরে বিশ্বাস গরন নান, এইনরে মানন নানর নামও ইমান। শুধু আঁরা আঁর নবীরে মাইন্যুম, ইব্রাহিমরে ন মাইন্যুম। অইবো না? অন্য অইবো না? ন অইবো। হনো কেউ যদি আঁর নবীরে মাইন্যে ইব্রাহিম নবীরে ন মানে, ইবার এবাদত ন অইবো। কারণ ইব্রাহিম আলাইহিস সালামর 10খান সুন্নত আঁরা প্রতিদিন, প্রতি সপ্তাহে, প্রতি মাসে পালন গরি। সুবহানাল্লাহ। ইব্রাহিম আলাইহিস সালামর হমান সুন্নত আঁরা পালন গরি? 10খান সুন্নত। হমান সুন্নত?